아직도 100원 아끼려고 1시간 고민하세요? 죄송하지만 그러니까 아직 부자가 못 된 겁니다. 심리학에선 이걸 터널링 이펙트라고 해요. 가난하다고 느끼면 뇌가 터널에 갇힌 것처럼 시야가 좁아진다는 소름 돋는 연구 결과죠. 당장 눈앞에 작은 이익만 쫓느라 정작 2026년에 들어올 큰돈의 기회는 다 놓치고 있는 겁니다. 이 상태에선 판단력 IQ가 무려 13이나 떨어진대요. 이제 그 가난한 뇌 뜯어 고쳐야죠. 2026년엔 제발 몸만 쓰지 말고 머리를 쓰셔야 합니다. 가난해지는 멘탈과 부자 되는 멘탈의 결정적 차이 3가지. 지금 바로 고정 댓글 링크에서 확인하고 부자 궤도에 올라타세요. 구독, 좋아요, 감사합니다. 안녕.